దగ్గరికి వాని ఎంబడు ఏ నాదని మీద పెట్టేస్తా నాకు కోమాత్ర కదా ఇక్కడ పెట్టు ఆగదురా మన పోతుందిరా ఏం కదా డ్రైవర్ సాబ్ ఇప్పుడు కాదు తర్వాత తీసుకో తీసుకో ఇది ఎవరు రే బ్రో లాంటి ఫోటో మంచిది. అరే నాకు మంచిది ఇవ్వాలరా నాకు కుంకుమ అంటే నా స్వీట్ సగం అరే మొత్తం మనకే కదా అది ఇప్పుడు ఇస్తారు అన్నట్టు బ్రో మంచిది. నీకెవరైతే తెలుసా అండి పచ్చడక్కల వల్ల ఇది పట్టుకోను మొత్తం ఇక బాక్స్ మొత్తం నాదే కదా ఒక్కటే మళ్ళీ తర్వాత తిందాం కానీ ఒక నువ్వు కూడా ఏమన్నా పో సాగండి రమ్మని